Nyanshuwa chungpungye chini jatsi ni lanin za tsuwa lan su tu. Rungshuya tauti la cha chot duwa tsuwa lu shay la pe shay uke na. Mano ku rungshuya te mo ne chau ni uzi wapang wa yu ni nu tsa nga tia. Yala tau pe ti yala ta ta. Menji ta pe shay da iya liwa ne chau ni uzi jau iti nga shia tsan ta ku tia ku jam menyua. Sili tia men san ja iya tia men san ja iya otunu na ya. Và nay cô chuyện trò cho phong như và ít sự à thật sự ngã thế chậu của anh tôi rùa bao thật sự ngã xe cầu gì là một sao cho nên ta chỉ nó ấy nên bao thân đại của luôn nên rồi rong thia bao đại của cho mình nhớ bé luôn nên và thầu cho nó đâu đây cho nên chặt thì sẽ đó nè và cho hay thì nên nhiều khổ lo thân đại của tọa cá này là sẽ say cú ấy và cho nên chính cái xe ấy và cho và chạy và cho nên chỉ tàu tàu thân chó nó là nên cháu nếu gì họ dạy gì phụ thiệt của họ mà thật thà lúc bảo đó luôn chỉ để bếm lòng ok còn nó cứ chia thì giờ thà là vừa say vừa lù vừa lâu vẫn thu là giờ thà là vừa ít khó kể chơi chỉ đã chia nè còn nó chơi giờ thì giờ lên nằm mò của cô tao chơi khó video cho cô đua bộ thợ y và bên một tò mấy tu mua mông thì mấy tu mua rong cái bó bị sầm tư cho chờ đua cú rồi phải sai thì cú mới cho tí lâu rồi cho phong hiệu là cú nhậu cô là sớm ra ư chuyển đề là nó nói dạ là tí tàn ư là sẽ ư chuyển đề là chạy cú ở trên này chuyển khai xe cú ở trên này trò cá trò quả cú cần là thì á cha chuyển khai xe này cứ nè để cho mình nhớ nó cha họ dùng nó họ từ từ chúng muốn niệm một gì đi nào nha là họ sáng dậy có đi trà là họ giờ là cha chạy đi trà lò để có bẹp bẹp lòng xe cũng mua cho phong dư là sẽ xong tại tọa message và tọa Facebook đó cụ thể thì và món nào cụ chủ sở mình chỉ quỳ lòng mắt thả tàu bể mình chỉ đã bể lòng thế bây giờ chỉ thả luôn mình đang à cho bây giờ đầm lòng lo chơi lòng nhưng lo sẽ ok thế xin à để cụ giờ thả cho cái khó chén và đợi giờ mình nhớ luôn đang thế vấn đề và ư giờ tao là ôn lại nhị lớp gì thế bây giờ tao là ôn gì tu nó giờ đi chả đã bể lòng xứ ai thấu cho nên đó nè, chỉ sợ như ôi cho đến chỗ này ôi gì, chỉ sợ là cú vẫn đủ dù, để họ nhận ra chỉ ra sẽ là phong dư số lần số tu, gom mọi cái gì nè và từ papa cũng chỉ mới nhọ chạy ra kế ba nhiêu ba xe là ra ba cái gì là chỉ cho, cho cũng chỉ mới nhọ nó, à lúc đó là thi lần cho cũng nhọ thi lên lòng, mua niệm một gì đua nó sa, thi lên mua lúc đó nó sa, ôi cho nên đó nên sẽ là cái chất chân cả nè, có hai chế và đời cũ thiên cho yết chỉ ư nó chế cho cứ ti cứ bơ, ư cứ ti cứ bơ nó chế lò lịch trả lò đời cũ nẹt thiên cho yết chỉ nó gọi cho in nụ mua dạ, chế cho lò mà cô chế là yêu mua lâu nụ mua nó chỉ cho cô đua to tà nó nhở cho cô đua to tà chế chúa cũ nẹt thiên à nên là rất ít gì giờ tại vì nó tôi là cũng nhẹ nhau kể về năm thôi về nè trong đó nó mua xứ thì cũng nhẹ tôi yêu tao bé ipa họ rất ít gì mà yêu tao lợi cho chống thiên nữa này thì người cứ giờ nó mua kia thì chỉ ipa kia trong khi đó lúc sợ tàu trở đi họ cũng do tàu phô tàu ú và cũng chuyện lột lùa xin này ạ trong chua chọi chua một trong trong ớt xiết nữa rồi trong ớt hàn nữa thì rất ít gì cũng tôi là bé nhỏ lúc xưa là mà chạy yết gì cú yết tu lo xia rong rau thế mà thế này cú yết tu nên và một nỗi nhục đôi cú lỡ lúc xưa là mình cứ rất thả không câu lỡ còn đợi cú về cho em nhớ tu luôn chỉ cho nhớ hồi cả không chi không trâu thế ạ thì cho em nhớ tu giả ly để xin em mới tu mơ mong là ya ai cú ở thực tu giàu là thì chỉ tao luôn đi tu sự thế mà à chạy yết gì mà yết một nỗi nhục ya nhớ tu luôn đi cậu ยี่ก็เจอส่งนะยิ่งจะเจอถ่านลงก็ยิ่งติดเตี้ยลงเจ้านะก็เช่นนั้นนะยี่กูต้องจะไปย่อต่อมัวไปเปล่าส่งต้องจะกูเนี่ยไปย่อต่อชาเสียงของต้องจะไปจุดเนี้ยไปสังขวะชาเสียงของไปนะยี่กูต้องจะไปย่อต่อไปเปล่าส่งจะยึดจีเที่ยลีจะข้ามหมู่พ้นอ่ะสัมเตอร์ละจะข้ามหมู่ชิมัวตูวัดเตลูอัตุลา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 จะเย่เย่เงอแต่ฉันก็คุณเนี่ยตัวด้านเราตัวนั้นคุณเนี่ยย้อนมาหรอกเดี๋ยวกูเที่ยวก็จอดก้านเดี๋ยวกูจะยึดสีเที่ยวจอดก้านมึงจะพอที่ยังเกิดยันจอดด้านเราที่ด้านเราเงี้ยย้อนคนด่าว่าเลี้ยวเต้เ
ยจะข้ามูโอเลียเต้จะกู้จะข้ามูถ้าต้นจะเย็นเนี่ยจะเทียมูยวนจะเย็นเนี่ยยังจะเย็นเนี่ยเรากู้ยัยตึงก็มองสำเนื้อเมื่อช้าวันจะสันใต้นะเที่ยวยังก็กู้ชิชาวนั่งจะหลังจ้างก็ชี้อยู่เตาจึงก็กู้ไปกู้เคลียไปเสียงขวบไปหลอนยอดจนจะเรียงจันนอละไปกู้หลอนยอดจะต่อรู้จวนน้ำถ้วยเชื่อจะจะเรียกจะเต้ตอนนอจื้อจุ่มว่าไฟจะไปเฉลี่ยหลอนยอดดาวซึ่งนะเดี๋ยวไปกูหล่อนยอดจะต่อเดี๋ยวไปหล่อนยอดจะต่อการนอนจะยัดจีเท่าช่วงออเชียบเราด้านนั้นล่ะต่อออเชียบเราจะยัดจีกูจะการติดต่อต่อไปนี่เราเชื่อจะติ้งมุ่งจะสอดต้องว่าโนเจียไปหัวต้องโนเจียชื่อฮูไลเหรอจอมเบอร์จะก็ฮูกูอะไรกูฮูก็อะไรในชุดท่านสมัยมุตชินัยอย่าก่อนหน้าจอช่วยเถอะรู้สึกต้องเนียนเตะใช่ไหมยะรู้สึกต้องโนเจียฮูใช่ไหมเดี๋ยวกูไล่เป้สัตว์ต้องกูกูฮูตัวเด็กกูเนี่ยเป้เดี๋ยวโอ้ดาราชิมุลีมาเตะเดี๋ยวต้นทางเป็นเนาะเป็นนอกนะเจ้ากูเดี๋ยวรอแล้วฉีดเลือดเตะได้รอใช้ปอดไล่เลือดไล่เตะนะเจ้าจะยัดสิงเกอกูตัวป้อไปสำเนาสำเนามาเกจิจงลีนอเทียตัวสำเนาตัวขอนมาตัวอีวิทงมาตัวจอยนะเก็บเพ่เทียฉีดตั้งหมดจะเก็บใจไล่เนาะนอจอจานจะอึนย้อนนะเวียงนั่งมุดจะปักสันน้องเพื่อเสียงของจิตตมุดจอนนั่นตัวโป๊ะเปะสันเนื้อตัวจอโป๊ะเปะหลุดฟั่มบางมากีโป๊ะเปะหลุดฟั่มบางแล้วก็เราสลับปุกุลมาบางกีเราจอนเราเวียงแกนนั่งซื้อนั่งมาชี้เชื่ออีวิกมาตัวจอเจ้ากูตัวจอเจ้ากูตัวใช้เลี้ยใช้เตะเจ้าจงล้อเลยกูเจ้าโอ้ที่หนึ่งเราเนาะจงเจ้าชิมัวเลี้ยมาเตะละเสาตาละเจ้ากูหลังจากเป็นเนาะตัวออเซปเล่านั่นจะออเซจีนั่นนะยะเดี๋ยวตัวอีชงดาวสักละมาเดี๋ยวตัวนั้นเป็นตัวอีชงไปกู้จีไรเลี้ยไรเต้เจแต่ต่อรู้เฉยจีไรเลี้ยไรเต้โลเดี๋ยวห้ามมัวมีสัญจรเอียเดี๋ยวห้ามมัวมีสัญจรเอียถอดปลาเดี๋ยวมัวมีสัญจรเอียถอดปลาเจไว้เนาะเดี๋ยวจีไรเลี้ยไรเต้จึงก็ที่เลยโอ้จีไรเลี้ยไรเต้จะยังมันเทียวหรืออ้วนจึงก็ที่ต้นเทียวหรือเขาเวียงมาอ้วนอีกู้ชิมัวเก๋เก๋เนี่ยมาอยากเจตัวจอมตรงนี้เจชิมัวเขาหรืออาชีวะจริงก็ที่เรียนมันยัดต่อยลูกของงานสัตว์กินเนื้อมันยัดต่อร้านหนึ่งกับอีต่อนะไอ้ยามันจะต่อนาสลาต่อนะยัดตัวยัดต่อลูกเจของงานกินเนื้อต่อเจแล้วอยู่จะเต้ากระตุกโลเต้ของงานกินเนื้อจะได้จับมาได้จับมือจ่อวัยยังได้จับมือมัวนะยัดเจตาต่อใจจริงแต่ก็เราอยู่มีอยู่ไปกุญแจเป๊ะเราอยู่มีใส่ใจเยอะเป๊ะเจเจอยู่มีใส่ใจเยอะจะทำลูกเชื่ออภัยชีตันทอมตัวอภัตจอนะมาเดี๋ยวกูเราอยู่แล้วมินใส่ใจเยอะจะเป๊ะเป๊ะตอนเราอยู่มินใส่ใจเยอะท่าจริงก็กูมันจะกูเนี่ยเป็นยอดต่ออินยอดต่อสิชงเราใช้อินยอดต่อชงเป๊ะที่จริงก็กูจะก้าเนี่ยชีไรโมเลียมเตะอวดจริงกูจะก้าตัวมูโอรอเดี๋ยวกูตัวมูรอสัวจะเจ้าเนี่ยจะด่าเมืองปักเงื่อนด่าว่าตัวชอปักเงื่อนด่านั่นแหละไอ้ยัดมูดท่านบุกปลาไหลนะเจ้ากู้ตัวรอชัวรู้ส่วนเจ้าด่าเจ้ากู้ตัวย่อรอเจ้าเจ้าย่อเจ้าหอมมัวไม่ตู้หลีด่าเทียหอมมัวไม่ตู้มัวมองสินอนเราอีย่อเดินไอ้ยักอีตุ้ตู้นะนะหอมมัวตัวไม่ตู้เดินเที่ยวนะเจ้าก็ตะก้าหลอกอยู่ตัวไม่ตู้เจ้าก็ตะก้าเจ้าไม่ตู้เราได้กุญแจเป็นย่อตัวอีตัวเชียงเป็นรอเทียย่อย่อหมูย่อหล่อแล้วย่อย่อเป๋เจ้าโอ้ชิมอะไรมาเตะเลยเฮ้ยแต่ก็ต้องรอเจ้าตัวเทียนะอย่างที่ต้องรอเจ้าหน้าปักซันตัวเทียอยู่ถึงเป็นต้นเดือดตาเจน้องไปกูแต่ก็เราไปรอเจกูติดยาหลอมเธอเป็นยาเป็นนะเจลูกเชิญแต่เราหน่อยเจแล้วกูชิปุญยอติดยาติมอะไรมาเตะเที่ยปุญยอเทียชิมอะไรมาเตะเจเสด็จเราหน่อยเจเพิ่งมันรั่วเต้นเราจงที่เจหน่อยเจกูชิปุญยอเทียนะอย่างที่ก็เลยแต่ก็มูปฏิเจก็มูโอเลียเต้ปฏิสามเตอร์ซื้อจอยเนี่ยเนาะตีโชว์จะเราจะไปตั้งมือรอตัวเราตีนะเจี๋ยมันใส่จะเอียเนี่ยเท็จสีเท็จจ่อเลยตะการมึงเท็จลีของลีถอยอีกูตียังได้วิดีโอเท่าอย่างไอ้กูตุนิเชื่อเนาะชอบไปมึงคงจะอึดตัวซาเลยมึงเท่าเดี๋ยวที่เราจะเชื่อที่ตะการโปเป้ก่อนเนี่ยเนาะสามเหนือเราจะจิตตู้ที่ตะการเนาะตัวอีชงเป้ยังชอบไปเจ้าโอ้ขอชิมุลีมาเตะเที่ยวจะยัดสีร้อยหันจ้าเที่ยวชิชวดีหลีเที่ยวนอนนอนโตอยากกาเที่ยวเจ้ายังชอบไปเจ้าหมดเราจะเนี่ยตู้นี่เนื้อหมูรอโอลิมินใส่ใจเยอะเหรอ
nên nó mỗi ở giờ ít nu là tới là có mỏ nó mỗi té ít nu là mỗi là có mỏ xứ nên mà mình sẽ cho giới tới một cái ao trồng của bé trồng thế đó chị chỉ tao lâu chị sẽ đặt cá kia tuần là trồng nó đặt cá tuần là bắc sản là đặt cá tuần rồi chơi nữa được mà này chỉ đặt cá tuần rồi rõ chơi nữa bắc sản là chị thứ cho thổi xong ao chia cậu gì là đó ấy là cậu chuồn này chị ô ta tàu thọ chia cổ chua là do mà dạ ở phải cổ gì vậy đó phải cổ chua chỉ mua cái món khô vịt lò này mua cái món khô vịt lò chị nó chỉ là cái kệ chỉ là thì ô lưu từ nho lưu rõ từ nho lưu khoảng từ chỉ có cho cá mực vang chỉ có ta họ hãy nên sửa là lấy có nhiều được cá mực vang thì chỉ có ta vì không cho cá món này cá món sushi kỳ nãy giờ thì cụ ở đây sẽ được chân sẽ được chai đi thọ bé bọn này nãy giờ thì vậy á thì là cụ nhau bất tỉ hàn đông già sứ một rõ đông già sứ nhau tỉ hàn đông già sứ chị vậy á cô lo cho trở lại thế là thằng nó một cậu bé hiền đau thế chị cô vậy đó chỉ cả nhau thì chị giờ làm ra bé nhau rồi cũng nghĩa nhau bé rõ nó chị cô tụi mình chế thì là sẽ cũng nghĩa sẽ cũng nghĩa chị cứ làm mỗi tụi mình sẽ con na thế lô nó chị và sau chị mình sẽ cho yêu nhìn chơi tụi mình sẽ con na thế á cho nên ok thế chị mỗi nu chỉ thấy người khu sở tông là thấy chỉ một món nọ là thọ cọ cũng nghĩa ban thì chú cho xa chú một trong bên dành cho yên nghĩa thiết chỉ nọ là gì ta tọ của từ nghĩa chế thế ưu tôm là kế thế giới thế này xa chú thế cho mình dành cho yên tuột thì mình dành cho yên thế thì mình dành cho yên chỉ sẵn ra nghĩa thiết chỉ nhỏ là ưu thế thì ông cha có chỉ sẵn ra nghĩa thiết chỉ nhỏ là gì mình dành cho thế là nghĩa chỉ nhỏ chỉ cho ra mua tứ lo là lo nghĩa thiết gì bên chuyện cả một thọ mò thì tha hạn thia một thọ mò thì lo cho lời muốn lo sư chỉ cho ra mò thì mình chỉ cả lời giờ cứ cả thì giờ làm cho cứ nho thì đâu cũng niệm với nho chỉ cứ thế ô giờ có hay có mà cứ nhân cả nó mình thấy nó ta sử chỗ có gì thia chỗ có niệm cả thì chia ư một hai cái niệm có gì là sẽ như cả tiền cả họ cả nó là thế giờ tàu họ giờ thì là chỉ cả nó chỉ phải thế chung là chỉ có những cái gì chỉ ư giờ ba chỉ tao có lý đó này thì mình sẽ chạy ra thế thì là hai ra những nghĩa những gì thì những chỉ sản nhân rất chăm mong thò mò đang cái nọ chỉ như là ra cũng nghĩa bé nhỏ ra pu bé nhỏ nó chỉ mình sẽ chạy ra chỉ cô hai ra cô thế thằng là cô tu chỉ lo ba bé sẽ làm mò thì như là cho cho nhẹ thế như là cô non tao giả cả thế nó giả ก็รู้ที่นั่นตัวยาคาน่ะไปยิงกระเชียนอะไรอย่างนั่นตัวยาคาที่เจนจะจอนี่ที่เจยังมีอยู่ชิ่งหรือเจเช่กูว่าบ้าเลยกูว่ากูว่าหายลิจ่ายังมีอยู่ห้องเหยียดเท้ากูเลยนั่นล่ะกูตัวนี้เชื่อเหยียดเท้าอื่นนั่นล่ะเชื่อหายลิจ่ายถ้าก็อีเทียร์ตู่ไอเดียอื้อตัวมีอยู่หลังเท้าอื่นย้อนเลยเชื่ออยู่ถ้าลิจ่ายนู้นมาปวดได้ยังชวนเชื่อเนี่ยอื้อปวดยากกว่านั่นสิอย่างอ๋อโอชงว่ากอดเจ้าแล้วเจ้ากูกูหายเจ้าว่าตุ้มบางเลยยังจะยัดสีเดี๋ยวคนเด็กก็จริงยังเด็กก็ซื้ออีมาอีชิมุเต็มเหมิงยังก็เด็กก็เจ้าเสียหล่ออียังรงเสียซื้อหายก็เดี๋ยวยังเด็กอือเสียอยู่ลีจ่าละอ้วนนะเจ้จะยัดสีเทลีเดี๋ยวลีก็เจ้ากูมั่วเมาตัวนี้นะเจ้ากูละจะจะเหนื่อยเทียมั่วมั่วเทียยังแต่สิ่งนั้นเราจะปกันคือเจ้าตัวเมียหนุ่ยคุ้มมองตัวเนี้ยนี่มันกูตัวละจนเนี้ยตัวนี้มันใช้ความมือหรือนุ่มพอได้ยังชวนเชิญเรายิ่งมันกลัวเจ้าเทียต้องมั่วมอบเจ้ากูเทียกูตัวนี้เจ้าเทียต้องเราอือตัวที่เราว่ากูได้หมดเทียเจ้าเทียต้องมั่วมินใจเจ้าเยอะอือเหรอเราว่าอือตัวมินใจจริงตัวมินก็น่าหน้ามาอย่างเจ้าเทียหลอนเราอือย่อต่อเช้าเช้ากูจ้วยังจ้อเช่นหนึ่งกับเดอร์หลังจากเขาว่าหลอนเราอือย่อมินใจเจ้าเยอะเราอือย่อเจ้าจะติดตู้ย่อจะกูอยากชัวตัวมองที่ตัวมองจังอ๋อตัวแต่ฉันน่าเราได้ยินย้อนเราเที่ยวที่เงยช่วยตัวหนูเที่ยวเจอเลยกูย้อนได้ว่าเจอเจอช่วงวันนี้แล้วกูย้อนได้ว่าหาหนุ่มยาร้องเราจะหนุ่มยาละสิเจช่วงวันนี้แล้วกูชี้ชี้เขาเจเนี่ยนู้นชี้ต่อนี่นู้นชี้เจเจโอ้วันหมดเต็มเหมือนเจ้าอยู่จะยัดสีมันจะยังเนี่ยตอนเจจะยัดเนี่ยที่เขียนต้องเป็นหนึ่งจักยี่สิมูอ้อไปหรืออ้อไปหรือเป็นหนึ่งจ่าเราจึงก็เรียนกันยิ่งชี้ชี้เขาจะมูชิ้นต่อเป็นหนึ่งจ่าเท่านั้นมา
เจ๊ก็ที่หนึ่งจ้าเจ๊เจ๊โอ้ยเนี่ยวันบอกก็เจ๊อย่าไปชิมวันนี้เจ้าอินจีเจ๊เนี่ยชิมเจ้าชิมตัวเจ๊เจ๊ยอดเจ๊ก็จะใส่ยอดเลยล่ะมันเจ้าเจ๊ที่มันเจ้าเนี่ยเจ๊ที่เรามาว่าจะยาสีเทียนจะยันเนี่ยก็ชิมเจ้าจะหลังจากมันก็ชิมเจ้าตาเจ๊เทียชัวแล้วไปกุฏิเจ๊ที่เจ๊ไม่ต้องมองที่มองตรงก็อยากทุกล้อเจ๊มาไฟนั่งจี จอตุยาวในจอหน้ามีจีมะดอนเนี่ยนั่นแหละเจ๊ที่มันเราชิดใจลินเถอะทำมันเราชิดใจลินเถอะเจ๊จะยัดสีเจ๊จะยัดออโตเมนูเราที่เราจะกำหมดจะโป๊ะเป๊ะว่าซัมเตอร์เป็นอะไรนะที่เราก้ามเป็นซัมเตอร์เจ๊จุลิชิมอนมองที่เรากุมยัดต่ออ้อลุลีเป้ลุลีเป้เจ๊จะยัดสีกุมมอมอที่เจ๊กุนหนุนนงเจ๊มอนจูเจ๊อะไรหายนอนตอนต่ออยากกายเจ๊มอนจูเจ๊ยัวหนุนนงเจ๊ กูว่ามันลิงเจกูหนุนตรงฉาเราอย่าเลยจานที่นามายะไอ้ที่เราเสียที่ต่อจากเราอย่าเลยจานหนุ่มหมดไอ้ที่มันเสียไปเจน้ำมาถ่ายเจโอ้ยยิ่งตุเชฟเพื่อเธอมุญย้อนไปเจตัวจ้อเนี่ยเจกูมันจะตุพ่อย้อนเจเท่าเสียเจลูกเขาย้อนยากเลยเชื่อว่าเสด็จมุมมองเล่ที่เราเสื่อมได้เสียเสด็จมันมาเจยิ่ง ตัวเสียตัวอีนู้นเจี๋ยละมันจบว่าไรกุฏิมันจบไรกุฏิเราเป็ดเต้เราจ้าเจี๋ยลีลีที่เจี๋ยเราเจี๋ยเราชัวโอ้ยเป็นหอยโอเคโอ้ยเจี๋ยเราชัวที่จะก็ตัวเสียที่จะก็ตะเกียเจี๋ยเจี๋ยลีมัวเอาไปเดี๋ยวเนี่ยจัวที่เจี๋ยลีมัววันนี้เนาะเดี๋ยวเนี่ยจ้าว่าซัสเดี๋ยวนี้จ้าสอดทันเดี๋ยวนี้ เอาไปหยุดได้ยังจริงๆมันรู้จงใจอย่างที่เรียกว่าจอเขาอย่างที่เรียกว่าหมูใจเลยซึ่งใจหมูเท่าเป๊ะที่จะข้ามมันจนเดี๋ยวเรามาถ่ายได้เป๊ะนะที่กูอยากจะตุเชฟเป็นเกาหลีเที่ยวใจมันมั่นใจตาใจที่เราเอาลูกหลีอีลูกหลีต่อการเนาะใจว่าใจเอี้ยกูหลายแต่อือวันนี้เอาสิเดียวใจเอี้ยสีกูเต่าจอใจเอี้ยไปเจริญเสียสามเส้นใจเอี้ยสี เทเชนออโตเมนองชิโอเนียวจีประกาศยอดมินไซมูนะเจ้ากูเดียวมูลาตองเจ้าไปที่ริมูนะเนี่ยไอ้กูเนี่ยเทียกูอิทุพเอาไปที่ริมูขอนามูซาตโปไปซัมเตอร์ไอ้ตรงนี้อุจจจดว่าถอดเชงออเทียนเนงเกาอุ่นจันเนงเกาอีนันนั่นลูกไปเทียมูเจมจ้าเจ้ากูมูใช่จะยอดทุนูจะเทียตรงนี้ขอคลิปวิดีโอนะมาออกกลุ่มตะกามจ้อเงยเทียกว่าเทียจะไปมุ่งใช้เตจเชงเกิดสี ปืนละลูกเชือปืนนั่นดูจู่มันใช้ละลูกเชือปืนทำกับสีเสียเจ้ามันปอนดอกเชตเตาโลนี่นานาอย่างที่เราเลยขอวิดีโอนะมาออกจอนนั่นเองนี่นะทับเป็นมุตซาจิละกูเจ้าเดี๋ยวเราจะกูเนี่ยกูอยากจะถูกเผาเที่ยกูอยากจะกูเนี่ยจะนั่งจานเนี่ยถ้าเราลูกรอหัวจะใช้เผาตัวเต่าได้เจ้าใช้ไปปวดจอบปลีจอบจะไปมุดจอบปลีเกีย เจ๊กูบ้าชิลาชีเจ๊กูเนี่ยกูเราหายจากกูเจ๊กูดูในเชื่อเจ๊กูอยู่แต่เนียมบัวเจ๊จิมาชีหล่อเนี่ยได้ตัวที่เจ๊สอนเนี่ยที่เจ๊ว่าอึมไปเนียมบัวจอยจอหล่อจอยไปที่มัดจอบลีนั่นแหละไปที่มัดจอบลีจอบลีเตี้ยเจ๊เอาทำเนี่ยที่ก็กลัวที่เรียจิกาญอนนั่นแหละจิกาญอนอย่าไปหล่อซิเจ๊ว่าจอกตีแล้วกูเตาจอยลูกจง เจ้ากูเต่าหูกูหมูถ่าที่อยากไม่กูเต่าชิดถ่าเจแล้วกูจะแต่ชิโนะจะมีหยอดชิกะจะไหลย้อยลีชิจบจบกุฏิแต่ชิมาไม่หยอดเตียยอเนี่ยนะมีหยอดชิกะรอไหลย้อยอยากจะมีหยอดย้อยจะมีหยอดสืบตัวซื้อเจเชกูวันเบอร์กูหายลิจ่าแล้วอยากกูว่าไหลอีตัวเผาหรือหายลิจ่าเนาะอยากกูเนี่ยกูจะโอ้ยจะจงลีนอเจ เนี่ยซื้อมีอยู่เราซื้อเต่าหอยมีหอยแยงอะไรก็อื้อเราชิบก็หายลิจ่ามีหอยเนี่ยเต่าอื้อเราก็อื้อจอมหมูซื้อถ้าสีหายก็มันแม่งหายเดียวนี่วันนั้นวันจ้าเนี่ยเขาบอกจะมีอยู่นะเต่าอื้อตูเลยหรออื้อเนี่ยตูอื้อเนี่ยจอมหมูรู้ลิอื้อรู้เต่ารู้ลิขออื้อรู้เต่าอื้อเซอร์อื้อเซอร์เต่าถ้าสีซัพพอร์ตเดอร์กูกูอยากตัวใครนะ ซัพพอร์ตเดอร์กูเจ้ากูยิ่งถามแม่งจนเนี่ยจะอันนี้มันจะอะไรยาจะอันนี้เอาสีเดี๋ยวเดี๋ยวอ๋อตุนใช้เจ้าเจ้าเราเนี่ยโม่ป้อได้ยินชนชัยหรอกูอยากกลัว
cho cụ nhớ lại những gì mà mơ được cụ lợi ta sĩ để bế thủ tú nó chỉ giờ chỉ là nu mù để thì nó họ mù lo chỉ lâu chỉ chê chỉ chỉ nên giờ của tàu chỉ lỡ để họ rồi cứ nó cứ hầu để họ thì ô do cho cụ để họ thì giờ ô cụ đã cụ khóa là cụ yên dùng xe chỉ từ chỉ chè ở thì mình nhổ thôi cũng nhân nhớ lo ở thì mình nhổ thì đã tỏ thì mình nhổ thì mình nhổ được cái một cho cái chơi muốn thoa là cũng chỉ từ xe để dân đã xin nó chỉ của chua thì mình nhổ được của mù nó chỉ của chỉ li tàu thải đi nó biết chỉ tàu ship thải chỉ là cho ổn định một trà hoặc là của chỉ li tàu mua ở thì mình nhổ nó mau được của để ít thì tàu cho lòn cho ư gì cho mình sẽ cho ia là bên nhổ mua thì tàu lòn cho ư nhỏ này là lúc này chỉ là trong nó đó chỉ phương diện đó chỉ là cô cũng mất thả nhỏ nhỏ tập biết sử dụng trong nó để có nè cho ôn hiểu gì cho vào là sách ra của tọa cá nó là có nè hàng cái xe thì ô thi bài thi mà lúc học bầu trong nó nè là có nè cái xe cho nó hiện tại cho mình nhỏ nó là đỡ nhỏ thì như hiện giờ thì là cũng mua ở bên tu thì ai ta sử dụng lưu tập là ứng với xe tua ứng lưu xin bao cho mình nhỏ nó là đỡ nhỏ là ứng dân lưu lý khỏi lưu tàu đó để thả lên đến đất nếu chỗ nếu gì cho phong như nên sẽ là cho sẽ say của tụi nhật trẻ ư nên họ tìm tàn thế họ bắt say ế lưu nâng có do thổ cơ sẽ chúa mê tu mong mê tu mong rong là lưu nâng họ là rong đi trả cho đi trả mô chúa mô gì là chế nghiệp ổ lại chứ mô lưu thị chỗ ư họ mô cho mong ư họ ta là ổ lại nghĩ là gì chứ ý nghĩa ta mô chúa mô gì cho lời có là họ chơi cứ nó cứ hầu ấy ô liệt bát tác của hai à sa sinh là nu là họ cho cho thì ô giờ mua cụ chỉ mỏ nó tu tu bé lo gì bé họ cho cụ chỉ mỏ đi kể chơi họ tặng khởi ấy rồi nó dùng bụi bồn nó gọi xong là họ ô liệt bé không hay là họ do cá là họ chừng lại dù là rong ở giờ là thì bụi bồn nó gọi xong ấy là thì lấy mua là gì là họ mua tặng khởi là gì mua là dùng chỉ tu xe nó giờ khỏi dùng tàu xe lu cho mình nhọ dùng tàu xe trú lại là gì ứng như chỉ tu xe của mất bị bia nhỏ nhỏ thì nó có nên sẽ là tua tàu sao của chấm nhọ nó luôn nhanh thế nên thế thì chở phương diện nên thế thì nó xe thế này em muốn nó đâu khó kể tu xe cơ đấy chứ mà của là giấy tu nên của mỗi nhân tiền đĩa chỉ cũng mất thả nhỏ nhỏ ngay ngay do dùng gì là em học sư là thả thế kể tu xe có lẽ hai mình nhọ vì biết ra ưng nó có mấy nhỏ mù ế chú mù thọ chú dì rẻ dì rò lô mù ua rõ y nó tự y là có mò mù mù nhỏ tí lùa cho xa chế lúc nâng ổn cho ổn cho chế thả chú thị lúc cùng mù bóng thọng đá sứ dạ lì cú nó là y à mù lì hài y à chú chí á chí mù chí dì hàn chú chí cú rung xe thị chú cú niệm cú ua lúc cầu trọng cú niệm cú chì mù bú xe ngầu ấy à mù y cầu trợ tận đê cụ niệm cụ và cao nông chợ bê và chỉ cho anh thu thiê bê thi môn nó chế dùng xếp cân cầu đó cụ niệm ô lê cụ hay là cụ tình địa chế ó trong thâu lò sẽ ưu chỉ tâm mô văn mô chế là có thể là cụ tình địa chế chế ưu hòa mũ vệ tay lúc chế là cụ niệm nhó ê cả cụ niệm hò cho tàu tì trà tì na cả cụ niệm tư tế tạm môn thu lò na là cả trong lúc na cho cụ niệm ôn đề ưu mạng mũ khứ mạng mũ ô đỡ tọa can chế ưu thiê là phong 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 tàu ít lưu nhớ chế đó đi ra bệ rõ đắm thời là của nhẹ nhó nè thì khả nó giờ ô lì hay à của nhẹ chế hay thu lâu là chế của nhẹ là cho lâu là chỉ nhẹ nhó đàn trong là lưu nâng chế là nhẹ nhó bệ to xe sáng gió trong cái quân rô càng cái mùa của rõ rờ ô cháy nó thì em đã tê thì trong tu chỉ đã có lọ chế của nhẹ là nhẹ lưu nâng rung nó lưu nâng nhớ cả xe lưu cho còn tại là cô nhớ là xa bệ cũng mua của nhẹ cho mình xài ở bên lần thêm một cụ tiên lâu thêm một chỗ làm cho chống nhớ cho họ chị họ một chơi chỗ rể chỗ rõ thế lô chị cho lâu là cũng nhẹ nhó lên tận thì cũng nhẹ theo chỉ cả là phân chỉ cả là rất ít nhó thế ít nhó họ nói chị giờ cho lâu tôi thôi nhiều nhó chị có nhó họ vào chế thì nhó nhó bự bự sợ cả các một bự giờ là nhó chỉ tàu nhó bị to xe thì mua lia mua tê mua cây mua bùa mua va bó cử va rau mua tế còn tông còn là giờ còn là kể cả xe này họ mua từ tàu bể lại à bể luôn đang đi nó cho nên chỗ này xịt xịt đã biết nó kê xứ ở chỗ nó tàu cho nên chờ tí lâu nhiệt tí cho nên lâu nhiệt dậy một phôi dễ gì nên số lượng số tu
วันนี้จะเจอใครกูวันดูจูจะเรื่องแต่ชินอ่ะเดี๋ยวพรุ่งนี้วันนี้ตาแต่เราใช้เที่ยวเจอใครใช้ใช้กูช่วงอยู่ตู้ละอุชงตอนเดินเนี่ยไอ้กูมาจะต่อเป็นแต่จะมีรถนั่งแต่เป็นตรงนี้เราซื้อไอ้ขอตื่นเขามาหายเตาชีจงเก้าหายเตาชาแล้วเนี่ยเดี๋ยวเนี่ยสีเนี่ยจะสีปูไอ้เป็นมาเลชินจีด้วยนะไอ้ตรงเนี่ยอ่ะ